안녕하십니까. 안녕하세요. 저희 체코 아일랜드 제품을 구입해 주셔서 정말 감사의 말씀드리겠습니다. 감사합니다. 경기도 광주 지월리신데 이렇게 이제 멋진 벽난로가 설치가 끝났습니다. 저희 이제 오늘 와서 시공을 했는데 네. 지켜본 과정이 어떻게 느끼셨는지요? 그냥 뭐 지금 이렇게 마무리된 거 보시다시피 너무 그냥 하나부터 열까지 제가 할 거 없이 너무 이렇게 신경도 많이 써주시고, 또 제가 지금 이제 이렇게 지붕 작업이랑 하시는 거 봤는데 더 이상 꼼꼼할 수가 없을 것 같아요. 그리고 제가 느낀 거는 이제 세 분 오셔서 작업하셨는데 세 분 다 그냥 이렇게 뭐 벽난로 와가지고 설치하시고 뭐 이런 작업이 아니라 벽난로를 진짜 좋아하시나 봐요. 감사합니다. 그리고 저희 벽난로를 구입을 해주셨는데 구입을 해주신 계기가 혹시 어떻게 되시는지요? 이제 뭐 저희는 워낙 이제 이렇게 집이 처음에 지었을 때부터 벽난로 자리가 있기도 하고 해서 제가 그동안 여기 이제 지인분들한테, 광주 오래 사신 분들, 또 그 근교에 사시는 분들한테 여쭤봤는데 네다섯 분이 다 서로 아시는 분들이 아닌데 다 태양벽난로를 추천을 해주셨었어요. 그리고 한 분은 이제 굉장히 오래된 벽난로를 가지고 계셨는데 그거를 이사를 하는 과정에 이게 되게 길어졌었는데도 그거를 다 이렇게 관리 잘 해주셔가지고 다시 설치하는 작업까지 아주 완벽하게 해주셨다고 그분이 제일 강력하게 추천을 하시기는 하셨어요. 네. 이게 뭐 정말 아름다운 주택에서 이렇게 따뜻한 벽난로하고 같이 행복하시고 건강하시고 정말 어려운 인터뷰 응해 주셔서 정말 감사의 말씀드리겠습니다. 감사합니다. 감사합니다. 수고 많으셨습니다. 예, 감사합니다.